천당보다 더 뜨거운 밤의 고백. 하늘에 구멍이라도 뚫린 듯 장대비가 쏟아지던 칠흑 같은 밤. 전라도 전주에서 10년째 수절하며 열녀로 칭송받던 과부의 굳게 닫힌 방문이 거칠게 열렸습니다. 피투성이가 된 채 비에 흠뻑 젖은 낯선 사내의 등장. 하룻밤만 묵어가게 해주시오. 죽은 남편의 그림자만을 안고 살아가던 청산과부의 고요하고 적막한 일상에 거칠고도 뜨거운 짐승의 숨결이 파고듭니다. 10년이라는 기나긴 인내의 세월을 단 하루아침에 무너뜨린 그 폭풍 같은 밤. 두 남녀는 과연 돌팔매를 맞는 지옥으로 떨어지게 될까요? 아니면 살과 살이 맞닿는 아찔한 천당을 맛보게 될까요? 오늘 밤 당신의 귓가를 붉게 물들일 은밀하고도 애틋한 어른들의 이야기가 지금 시작됩니다. 전주 고을 비 내리는 밤 10년 수절 과부 소아의 지독한 외로움. 달비 쫓아 두꺼운 먹구름 뒤로 자취를 감춘 전라도 전주 고을의 깊고 어두운 밤. 그 중에서도 유독 서늘하고 적막한 기운이 감도는 고풍스러운 기와집이 있었으니 바로 고을 사람들에게 열려라 칭송받는 소아 부인의 거처였다. 혼례 첫날 밤 신랑이 급병으로 피를 토하며 세상을 뜬 지 어언 10년. 28의 소아는 18 꽃다운 나이에 청산과부가 되어 오로지 죽은 서방의 차가운 위패만을 모시며 숨죽여 살아왔다. 든든한 울타리가 되어줄 시부모마저 일찌감치 세상을 떠났고 이 넓은 기와 집에는 귀가 어두운 늙은 몸종 하나만이 머물고 있을 뿐이었다. 낮이면 동네 안악들의 부러움과 시기가 섞인 시선을 견디며 꼿꼿하게 허리를 폈지만 해가 지고 홀로 안방에 남겨질 때면 소아의 가녀린 어깨를 짓누르는 것은 당장이라도 숨통을 조여올 듯한 지독한 외로움이었다. 오늘 밤도 여느 때와 다를 바 없는 참담한 밤이었다. 쥐죽은 듯한 고요 속에서 처마 끝을 때리는 빗방울 소리와 창호지를 스치는 바람 소리만이 날카롭게 귓전을 때렸다. 소아는 마른 침을 삼키며 떨리는 손으로 호롱불의 심지를 도두었다. 희미한 불꽃이 타오르며 그녀의 그림자가 흙벽 위로 일렁였다. 정가락에 개어둔 이부자리를 방바닥에 펼쳤다. 10년째 단 하루도 거르지 않고 혼자 눕는 얼음장처럼 차가운 잠자리였다. 서방님의 든든한 품이나 사람의 따뜻한 온기라곤 느껴본 지 오래된 서늘한 비단요가 오늘따라 유독 뼛속까지 시리게 다가왔다. 비녀를 빼고 쪽머리를 풀자 칠흑처럼 검고 윤기 나는 머리칼이 그녀의 가는 등줄기를 타고 흘러내렸다. 보름달처럼 희고 탐스러운 목덜미와 배곡같이 고운 어깨선이 속적삼 위로 아스라이 드러났지만 그 눈부신 자태를 어여삐 여겨줄 사내는 이 세상 어디에도 없었다. 소아는 속저고리 매듭을 풀다 말고 무릎 위에 놓인 채 두 손을 가만히 내려다보았다. 10년간 모진 바느질로 손끝이 투박해지긴 했으나 여전히 눈이 부시도록 희고 가느다란 손가락이었다. 이 손을 단 한 번만이라도 따뜻하게 쥐어줄 사람 하나 없다는 것이 오늘따라 이다지도 서글프단 말인가. 밤이 깊어갈수록 굳게 닫힌 방문 밖에서는 장대비가 세상을 집어삼킬 듯 맹렬하게 퍼붓기 시작했다. 소아는 추위와 고독에 몸을 떨며 두꺼운 솜니부를 턱 밑까지 끌어당겼다. 요란한 빗소리가 커질수록 가슴 한구석에 자물쇠를 채워 숨겨두었던 공허함도 걷잡을 수 없이 부풀어 올랐다. 마을 어귀에 세워질 붉은 열려문. 오직 그 허울 좋은 명예 하나만이 그녀가 10년의 생지옥을 견뎌온 유일한 이유였다. 하지만 그 돌덩이가 이 스산한 밤 홀로 지새우는 여인의 사무치는 외로움을 달래줄 수는 없었다. 억지로 잠을 청하려 했지만 장롱 깊숙한 곳에 처박아둔 붉은 혼례용 원삼의 빛깔이 눈앞에 아른거렸다. 여인으로 태어났음에도 단 하룻밤도 진정한 여인으로 살아보지 못한 제 처지가 너무도 가여웠다. 참지 못한 뜨거운 눈물이 창백한 뺨을 타고 흘러내려 베갯니들 적시던 바로 그 찰나였다. 쾅 마이너스. 정막을 무참히 깨부수며 대문이 산산조각 나는 듯한 거친 파열음이 들려왔다. 소아는 너무 놀라 숨이 턱 막혔다. 행랑채의 늙은 몸종이 짧은 비명을 지르는가 싶더니 이내 소리가 뚝 끊어졌다. 그리고 쿵쿵. 질척이는 진흙탕을 밟는 무거운 사내의 발걸음 소리가 그녀의 안방을 향해 똑바로 다가오고 있었다. 소아는 이불 속에서 바들바들 떨며 누군가가
문고리를 거칠게 잡아 돌리는 끔찍한 소리를 들어야만 했다. 덜컹. 마침내 굳게 닫혀있던 방문이 열리고 말았다. 정막을 깨는 파열음, 피투성이 불청객 무영의 난입. 거칠게 문이 열리는 순간 살을 에는 차가운 비바람과 함께 정체를 알 수 없는 사내의 거대하고 시커먼 그림자가 좁은 방 안으로 쏟아져 들어왔다. 소아는 공포에 질려 양손으로 입을 꽉 틀어막았지만 비명조차 새어나오지 않았다. 어스름한 호롱불 빛에 드러난 사내의 몰골은 깊은 산속에서 막 튀어나온 굶주린 맹수나 화적대에 가까웠다. 장대비의 흠뻑 젖은 머리칼은 산발이 되어 얼굴을 가리고 있었고 투박한 무명옷은 짐승의 발톱에 찢긴 듯 깊게 패어 떡 벌어진 가슴 근육을 노골적으로 드러내고 있었다. 무엇보다 소아를 경악하게 만든 것은 사내의 왼쪽 팔뚝에서 검붉은 피가 뚝뚝 떨어져 방바닥을 끔찍하게 적시고 있다는 사실이었다. 비 냄새에 섞여 진한 땀 냄새와 비릿한 핏내가 뒤섞인 원초적인 수컷의 채취가 방 안을 장악했다. 10년간 묵향과 분향만을 맡아왔던 소아에게 이 짙고 야성적인 사내의 냄새는 현기증이 일어날 만큼 자극적이고 위험했다. 사내는 금방이라도 쓰러질 듯 비틀거리면서도 날카로운 눈빛으로 방 안을 후려내렸다. 이윽고 그의 붉게 충혈된 시선이 얇은 속적삼 차림으로 이불을 뒤집어 쓴 채 떨고 있는 소아에게 정확히 꽂혔다. 물. 목이 타들어가는 듯 갈라진 기괴한 목소리였다. 사내가 피가 뚝뚝 떨어지는 몸을 이끌고 방 안으로 한 걸음 들어섰다. 소아는 다급하게 머리를 굴렸다. 불청객은 몹시 다쳤다. 여기서 비명을 지르거나 반항한다면 저 사내가 단숨에 자신의 목을 조를지도 모를 일이었다. 소아는 덜덜 떨리는 두 손으로 이불을 걷고 무거운 몸을 일으켰다. 마치 소복을 입은 귀신처럼 창백하고 가녀린 그녀의 자태가 사내의 두 눈에 담겼다. 사내의 맹수 같던 눈매가 미세하게 가늘어졌다. 과부인가? 혼잣말이었지만 쥐죽은 듯 고요한 방 아니었기에 소아의 귀에는 똑똑히 들려왔다. 사내의 시선이 소아의 얼굴에서 목선을 타고 내려와 속적삼 위로 아슬아슬하게 드러난 가슴의 윤곽을 끈적하게 후려내렸다. 소아는 온몸이 발가벗겨진 듯한 지독한 수치심에 두 눈을 질끈 감았다. 사내는 헐떡이는 숨을 내쉬며 불타는 눈빛으로 그녀를 지켜보았다. 이리도 젊고 아리따운 과부가 이 큰 집에 홀로라 내게 운이 좋은 것인지 내년에게 지독하게 운이 나쁜 것인지 모르겠군. 조롱기가 묻어나는 중얼거림에 소아는 온몸에 피가 차갑게 얼어붙었다. 그녀는 대답도 못한 채 떨리는 몸을 이끌고 물동이를 향해 바닥을 기어갔다. 손이 하도 심하게 떨려 찰랑거리는 물이 바닥으로 반쯤 쏟아졌다. 소아가 겨우 물그릇을 받쳐 들고 다가서자 사내가 먹이를 낚아채듯 그릇을 빼앗아 단숨에 비워냈다. 거친 숨을 내쉰 사내가 빈 그릇을 던져놓고 흙벽에 등을 기댄 채 주저앉았다. 오늘 밤 잠시 묵어가야겠소. 그것은 거역할 수 없는 일방적인 통보였다. 소아는 꽉 깨물고 있던 입술을 뗐다. 10년간 흠집 하나 없이 지켜온 과부의 방에 피비린내를 풍기는 외간 남자를 들이다니. 날이 밝아 발각된다면 열려의 공든 탑은 그 즉시 무너질 터였다. 당장 나가주십시오. 여긴 외간 남자가 들어올 수 없는 부녀자의 방입니다. 당장 나가지 않으면 관아에. 소아가 용기를 내어 외쳤지만 사내는 어이가 없다는 듯 피식 실소를 터뜨렸다. 관아에 고발을 하겠다. 참으로 기특한 용기군. 하지만 내년이 입을 뻥긋하기도 전에 내 목숨줄이 먼저 끊어지게 될 게다. 사내는 찢어진 허리춤을 걷어 올려 빗물과 피가 엉겨붙은 시퍼런 비수를 보여주었다. 소아의 얼굴이 백지장처럼 새하얗게 질렸다. 사내는 미간을 찌푸리며 피가 흐르는 팔을 강하게 움켜쥐었다. 당장 이 상처를 틀어막을 약과 깨끗한 천, 마른 옷까지 그리고 해가 뜰 때까지 비바람을 피할 잠자리를 내와라. 이대로 방치한다면 동이 트기 전에 과다출혈로 목숨을 잃을 것이 자명했다. 도망자를 살려둔다면 명예가 위태로워지지만 숨이 꺼져가는 사람을 내버려 둘 수는 없었다. 아이러니하게도 소아는 극도의 공포 속에서도 10년 만에 처음으로 제 심장이 흉곽을 부술 듯 맹렬하게 뛰고 있다는 사실을 깨달았다.
결국 고개를 떨군 소아는 후들거리는 다리를 이끌고 약상자를 가지러 안방 문을 나섰다. 10년 동안 굳어있던 그녀 세계의 정막이 이 피투성이 사내로 인해 산산이 조각나고 있었다. 상처를 치료하며 맞닿은 채 온 금단의 선을 넘나드는 묘한 긴장감. 소아가 다락장을 뒤져 구급 약상자와 광목천, 그리고 생전 남편이 입었던 옷 중 가장 넉넉할 법한 무명옷 한 벌을 챙겨 돌아왔을 때 사내는 여전히 벽에 기댄 채 상처를 누르고 거친 신음을 삼켜내고 있었다. 짐승 같은 기세는 한풀 꺾여 있었지만 고통으로 점철된 눈빛만큼은 오히려 어둠 속에 이리처럼 번뜩였다. 소아는 차마 방 한가운데로 다가가지 못하고 문턱 근처에서 망설였다. 뭘 그리 꾸물거리고 섰는 게야. 피가 멎질 않으니 당장 이리 가져와. 사내의 재촉에 소아는 숨을 죽이고 그의 무릎 앞까지 다가갔다. 한 뼘 거리에서 마주한 사내는 호롱불 너머로 보았을 때보다 훨씬 압도적이었다. 검게 그을린 피부, 핏대가 선 목선, 훅훅 끼쳐오는 짙은 수컷의 채취. 메마른 향내만 맡아왔던 소아에게 이 날 것의 냄새는 현기증을 불러일으켰다. 소아는 떨리는 손을 뻗어 사내의 어깨에 걸쳐진 젖은 저고리를 붙잡았다. 상의를 벗으셔야 상처를 제대로 보고 약을 쓸 수 있습니다. 그녀의 말이 끝나기도 전에 사내가 젖은 저고리를 양옆으로 거칠게 잡아 뜯어버렸다. 찌익하는 소리와 함께 바위처럼 단단한 사내의 상체 근육이 붉은 호롱불 빛 아래로 고스란히 드러났다. 소아는 비명을 삼키며 흠칫 뒤로 물러섰다. 잔상처가 가득한 넓은 가슴팍과 군살 없는 다부진 복근. 그것은 소아가 지난 10년간 애써 외면하고 억눌러왔던 노골적인 사내의 육체 그 자체였다. 사내가 피식 조소가 섞인 낮은 웃음을 흘렸다. 사내 몸뚱어리 구경, 생전 처음 하는 여인처럼 넋을 빼놓고 보는군. 모욕적인 조롱에 소아의 얼굴이 순식간에 홍시처럼 달아올랐다. 그녀는 수치심에 고개를 푹 숙이고 피가 솟구치는 왼쪽 팔뚝 상처로 애써 시선을 고정했다. 예리한 칼날의 살점이 무참히 벌어져 있었다. 소아는 깨끗한 천에 맑은 물을 적셔 상처 주변의 핏자국들을 닦아내기 시작했다. 그녀의 차갑고 부드러운 손끝이 사내의 거친 피부에 닿는 순간 사내의 거대한 몸이 미세하게 굳어지는 것이 느껴졌다. 소아 역시 숨을 들이켰다. 화로의 불덩이처럼 뜨거운 사내의 체온은 남편의 차디찬 손길과는 비교조차 할 수 없는 펄펄 끓어오르는 생명력의 결정체였다. 소아는 상처를 닦는다는 핑계로 사내의 억센 팔 근육을 매만지고 있는 제 손길에 화들짝 놀라 속으로 경악했다. 흉곽을 뚫고 나올 듯한 심장 소리가 들릴까 두려워 안절부절 못했다. 손이 무척 곱고 열이 구려. 이런 피비린내 나는 꼴을 볼 손은 아닌 듯 싶은데. 가쁜 숨을 몰아쉬던 사내가 정적을 깨고 낮게 중얼거렸다. 소아의 손이 상처 위에서 굳은 듯 멈칫했다. 그녀는 꾹 담은 입술새로 한숨을 삼키며 묵묵히 지혈 약초를 덮어 바르고 천으로 묶어주었다. 응급처치가 끝나자 방 안에는 다시금 숨막히는 침묵이 내려앉았다. 사내는 소아가 내어준 마른 무명옷으로 갈아입었다. 사내의 근육질 체격에 비해 옷이 다소 꽉 끼어 탄탄한 몸선이 도드라져 보였다. 소아는 고개를 푹 숙인 채 방구석으로 물러나 앉았다. 이제 볼일은 끝났으니 비가 잦아드는 대로 나가주십시오. 날이 밝으면 마을 사람들이 당장. 이 폭우 속에 피 흘리는 몸으로 어딜 가란 말이오. 사내가 가차없이 말을 잘랐다. 그리고 날이 밝아도 내가 이곳에 있으면 더 큰일이 나겠지. 수절 명불허전이라는 과부 안방에서 밤새 낯선 사내가 뒹굴며 머물렀다. 아주 온 고을이 뒤집어질 흥미로운 소문이 돌겠군. 사내의 거친 입가에 도발적인 미소가 걸렸다. 당신 대체 정체가 무엇이오? 왜 하필 나에게 이런 잔인한 짓을? 광군에 쫓기는 이 칼잡이를 상대로 그 대단하신 연려의 얄팍한 명예라도 지키기 위해 순순히 포박하겠다고 덤벼들 텐가. 사내는 두려움에 빠진 소아의 마음을 꿰뚫어 보고 있었다. 10년이라. 그 아까운 청춘을 사내의 양기 한번 받아보지 못한 채 이 빙장 같은 방구석에서 썩혀왔단 말인가. 사내의 집요한 시선이 한 구석에 깔려있는 소아의 1인용 잠자리에 노골적으로 머물렀다.
소화는 발가벗겨져 저작거리에 내동댕 잊혀진 듯한 수치심에 부들부들 떨리는 두 손으로 제 얼굴을 감싸 쥐고 말았다. 무너져 내린 10년의 철벽, 억눌렀던 서름의 눈물과 거친 위로. 그만 그 입 다무십시오. 소화의 가냘픈 목소리가 형편없이 떨려 나왔다. 그녀는 파르르 떨리는 주먹을 꽉 쥐며 고개를 번쩍 들었다. 당신같이 밑바닥을 구르는 짐승 같은 자가 이 집안을 지켜온 나의 인내와 세월을 함부로 입에 올리지 마시오. 함부로? 사내가 어처구니 없다는 듯 헛웃음을 터뜨리며 몸을 비틀어 일으켰다. 내 두 눈에는 지금 너무도 똑똑히 보이는데 그 알량한 열렬하는 껍데기 속에 숨어 피와 살을 갉아먹으며 말라 죽어가는 불쌍한 여인의 몰골이 말이야. 사내는 벽에 기대었던 육중한 몸을 일으켜 세우더니 소화를 향해 성큼성큼 다가왔다. 훌쩍 큰 사내의 거대한 그림자가 좁은 방 안을 집어삼키며 소화의 가녀린 몸을 완전히 뒤덮었다. 18배 과부가 되어 꼬박 10년이다. 여인의 한평생 중 가장 탐스럽게 만개해 사랑받아야 할 그 눈부신 나이에 넌빛 한 줌 들지 않는 무덤 속에 갇혀 산송장처럼 썩어가고 있어. 대답해봐. 그것이 진정 내가 원해서 선택한 삶인가? 사내의 목소리는 소화의 심장 가장 연약한 곳을 후벼 파는 듯 예리하고 잔인했다. 닥치시오. 당신이 내 삶에 대해 대체 무엇을 안다고? 소화가 악에 받쳐 비명을 지르며 표독스럽게 노려보았다. 그러나 분노로 이글거리는 사내의 짙은 눈동자와 정면으로 마주친 순간 목구멍까지 치밀어 올랐던 분노는 거짓말처럼 눈 녹듯 사그라들고 말았다. 짐승처럼 번뜩이던 사내의 두 눈 속에는 조롱이 아닌 깊은 연민과 당장이라도 집어삼킬 듯한 뜨거운 열기가 소용돌이치고 있었기 때문이다. 내가 뭘 아느냐고? 적어도 네가 지금 당장이라도 소리내어. 미친 듯이 울부짖고 싶다는 것쯤은 안다. 사내가 무심한 듯 툭 내뱉은 한마디에 10년 동안 굳게 잠가두었던 소화의 가슴 속 빗장이 쩌적하는 소리와 함께 부서져 내렸다. 흐흐. 소화의 어깨가 사시나무처럼 떨리기 시작했다. 10년 동안 단 한 명도 그녀에게 얼마나 외롭고 괴로우냐고 물어봐준 이가 없었다. 시댁 어르신들은 가문의 연려문을 세워 명예를 드높여 주어 고맙다며 정절을 강요했고 마을 안악들은 속으로 과부의 신세를 비웃으며 겉으로만 칭송하는 척했다. 매일 밤 허벅지를 바늘로 찔러가며 홀로 지새우는 그녀의 지독한 절망을 들여다보려 한 사람은 아무도 없었다. 내가 대체 무슨 큰 죄를 지었길래 얼굴도 모르는 서방을 지키겠다고 이 젊은 나를. 으악. 고마 터져버렸던 서름과 한이 마침내 본물이 터지듯 쏟아져 나왔다. 소아는 과부의 정숙함도 내팽개친 채 바닥에 엎드려 어린아이처럼 통곡을 토해내기 시작했다. 사내는 오열하는 소아의 정수리를 가만히 내려다보며 묵묵히 서 있었다. 방 안에서는 10년의 한을 토해내는 여인의 서러운 울음소리가 처절하게 빗소리에 섞여들었다. 한참을 미친 듯이 울어지친 소아의 어깨가 잦아들 무렵 사내가 말없이 무릎을 굽혀 그녀의 곁에 바짝 다가앉았다. 그리고는 투박한 손바닥을 들어 눈물범벅이 된 그녀의 젖은 뺨을 부드럽게 감싸 쥐었다. 소아가 반사적으로 고개를 치켜들었다. 10년 만에 처음으로 살갗에 닿은 외간 사내의 거친 손길이었지만 그 온기는 기이할 정도로 다정하고 뜨거웠다. 넌 죽은 서방의 그림자를 지킨 게 아니야. 사내가 소아의 두 눈을 응시하며 낮게 속삭였다. 넌 그저 열렬하는 껍데기 뒤에 비겁하게 숨어 진정으로 숨쉬고 살아갈 내 자신의 삶을 외면하고 도망친 것뿐이지. 사내의 거친 엄지손가락이 붉어진 눈가에 맺힌 눈물을 훔쳐냈다. 그 두꺼운 손가락이 닿고 지나간 자리가 시뻘건 불인두에 댄 것처럼 후끈거리며 달아올랐다. 안 됩니다. 제발 이러지 마십시오. 소아가 고개를 저으며 뜨거운 손길을 피하려 발버둥 쳤지만 사내는 그녀의 턱을 단단히 움켜쥐어 고정했다. 무덤 속에 있는 죽은 남편이 쫓아올까 두려운가? 아니면 날이 밝고 난 뒤 마을 사람들의 시선이 두려운가? 그 모든 것이 두렵습니다. 제발 저를 그냥 내버려 두십시오. 싫다면? 사내의 얼굴이 소아의 코앞까지 다가왔다. 짐승처럼 거칠고 달아오른 사내의 뜨거운 숨결이
파르르 떨리는 뺨과 귓불에 닿았다. 소화는 숨이 턱 막혔다. 머리칼이 쭈뼛서는 공포감과 생소하고 맹렬한 아랫배의 떨림이 이성을 마비시키고 온몸을 휘감았다. 난 네가 참으로 가여워. 이렇게나 눈부시도록 아름다운 여인을 10년 동안 이 얼음장 같은 구들장에 방치하다니. 널 두고 먼저 저승으로 도망친 그 서방놈이 찢어 죽일 듯 원망스럽군. 사내의 목소리는 독을 품은 뱀의 혀처럼 달콤하면서도 빠져나갈 수 없는 늪처럼 치명적이었다. 당장 밀어내야 한다는 것을 머리로는 알고 있었지만 몸은 마비된 듯 단 1촌도 움직일 수 없었다. 10년간 두꺼운 얼음벽 속에 갇혀있던 그녀의 육체와 마음이 낯설고 위험한 사내의 거친 숨결 앞에서 봄눈 녹듯 속절없이 녹아내리고 있었다. 이성을 집어삼킨 원초적 본능, 천당을 보여주는 뜨거운 입맞춤. 사내의 뜨거운 숨결이 파르르 떨리는 소화의 앵두 같은 입술을 아슬아슬하게 스쳐 지나갔다. 이대로 입술이 맞닿는다면 영영 돌이킬 수 없는 파멸의 나락으로 떨어질 것이 자명했다. 소화는 마지막 남은 한 줌의 이성으로 고개를 돌리며 사내의 단단한 가슴을 밀어내려 안간힘을 썼다. 부디 이성을 찾으십시오. 저는 이 고을에서 10년을 수절해온 열려 지엄한 정절을 지킨 고결한 청산가부. 사내가 그녀의 귓바퀴를 질척하게 할아올리며 뜨겁게 속삭였다. 귓가에 울려 퍼지는 그 낮고 농염한 목소리가 소화의 척추를 타고 온몸의 신경망으로 찌릿하게 퍼져나갔다. 그 빌어먹을 껍데기는 오늘 밤만 잠시 내려놓으시오. 지금 내 눈앞에 숨을 쉬고 있는 것은 돌로 깎아 만든 차가운 연료비가 아니라 그저 10년 동안 사내의 품에 목말라 굶주렸던 지독하게 외롭고 뜨거운 여인일 뿐이니. 사내의 억센 두 팔이 어느새 소화의 가녀린 어깨와 얇은 허리를 빈틈없이 감싸 안았다. 밀어내려던 소화의 두 손은 깃털처럼 힘없이 허공을 맴돌다 이내 사내의 젖은 옷자락을 생명줄이라도 되는 양 꽉 움켜쥐었다. 그것은 거절이 아니었다. 이 지독한 고독의 감옥에서 자신을 제발 꺼내어 달라는 무의식 깊은 곳에서 터져나온 암묵적이고도 간절한 허락이었다. 10년이라는 긴 세월 동안 첩첩이 억눌러왔던 스스로도 그 존재조차 알지 못했던 여인으로서의 원초적인 갈망이 온몸을 활활 태울 듯이 타오르기 시작했다. 사내는 더 이상 기다려주지 않았다. 거칠고 투박하지만 한치의 망설임도 없는 능숙한 손길로 소화의 얇은 속저고리 고름을 단숨에 낚아채어 풀었다. 기분 좋은 마찰음과 함께 비단결처럼 곱고 하얀 그녀의 속살이 붉은 호롱불 빛 아래로 온전히 그 눈부신 자태를 드러내는 순간 사내의 두 눈동자가 짐승의 욕정으로 시뻘겋게 타올랐다. 소화는 평생 처음 겪는 노골적인 시선에 수치심을 느끼며 두 눈을 질끈 감았다. 하지만 수치심을 느낄 새도 없이 그녀의 여린 입술 위로 사내의 거칠고 뜨거운 입술이 굶주린 이리처럼 덮쳐왔다. 10년 만에 처음으로 맛보는, 아니 태어나서 단 한 번도 경험해보지 못한 지극히 맹렬하고 격정적인 입맞춤이었다. 사내의 억센 혀가 거침없이 소화에 닫힌 입술 사이를 파고들어 달콤하고 뜨거운 진액을 탐닉하며 그녀의 여린 혀를 집요하게 올가매었다. 숨을 쉴 틈조차 허락하지 않고 밀어붙이는 거친 파도 같은 숨결에 소화는 머릿속이 새하얗게 마비되며 이성이 아득해지는 것을 느꼈다. 바깥에서 세상을 부술듯이 몰아치던 빗소리도 바람이 문풍지를 찢을 듯이 때리는 소리도 모두 아득하게 멀어져 갔다. 오직 좁은 방 안을 가득 채운 두 사람의 터질 듯한 심장 박동 소리와 타액이 질척하게 섞이는 야릇한 마찰음 그리고 달아오른 거친 숨소리만이 세상의 전부인 것처럼 선명하게 울려 퍼졌다. 사내의 크고 거친 손은 거침이 없었다. 10년 동안 그 누구의 손길도 닿지 않아 티 없이 맑고 부드러운 그녀의 여린 살결을 집요하게 어루만지고 탐욕스럽게 주무르며 구석구석 뜨거운 불씨를 심어놓았다. 사내의 굳은 살 박인 손가락이 목선을 타고 내려와 탐스럽게 부풀어 오른 가슴의 정점을 스칠 때마다 마치 바싹 마른 장작에 들불이 번지듯 소화의 온몸에 찌릿한 쾌감의 전율이 일었다. 소화는 제 몸뚱어리가 이토록 짐승처럼 뜨거운 감각을 느끼고 이토록 음탕한 교성을 내뱉을 수 있다는 사실에 스스로 경악하면서도 사내가 이끄는 쾌락의 파도에 속절없이 휩쓸려 들어가고 있었다. 아, 흥.
누구인지도 모르는 사내의 넓고 단단한 등을 와락 끌어안으며 소아는 10년 동안 굳게 닫혀있던 여인의 본능을 미친 듯이 분출하기 시작했다. 자신을 올가매던 모든 도덕과 규범이 이 좁은 방 안에서만큼은 아무런 의미도 갖지 못했다. 오직 살과 살이 맞닿아 빚어내는 원초적인 열기만이 그녀가 살아있음을 증명하는 유일한 진실이었다. 60년의 굶주림을 채우는 짐승 같은 탐닉과 황홀한 절정. 얼음장 같았던 비좁은 이부자리는 어느새 엉켜붙은 두 사람의 펄펄 끓어오르는 열기로 인해 지옥불처럼 뜨겁게 달아올랐다. 이불 위를 뒹구는 소아는 더 이상 전주 고을 사람들이 칭송에 마지 않던 고결한 연려 소아 부인이 아니었다. 그녀는 그저 10년의 지독한 굶주림 끝에 생명수 같은 사내의 양기를 갈구하는 지극히 본능적이고 관능적인 한 명의 여인일 뿐이었다. 그녀는 10년의 텅 빈 공백을 단숨에 채워내려는 듯 거칠게 몰아붙이는 사내의 움직임에 본능적으로 허리를 맞추며 그를 온전히 받아들였다. 사내의 단단하고 거대한 양기가 10년 동안 굳게 닫혀있던 그녀의 가장 내밀하고 비좁은 계곡을 찢어질 듯 파고들었을 때 소아는 생경한 고통과 함께 척추를 관통하는 형언할 수 없는 아찔한 쾌감에 짐승 같은 비명을 삼켰다. 아, 흑. 그것은 10년 동안 독수공방하며 쌓아왔던 처절한 한이 마침내 터져나오는 해방의 소리였고 동시에 죽어있던 여인의 육신에 새로운 생명력이 폭발적으로 잉태되는 환희의 교성이었다. 사내는 그녀의 고통이 쾌락으로 바뀔 때까지 다정하게 입을 맞추어 주면서도 아래의 움직임만큼은 곱비 풀린 야생마처럼 거칠고 맹렬하게 몰아붙였다. 마치 며칠을 굶주린 이리처럼 그녀의 온몸을 물어뜯고 탐하며 사내가 땀에 흠뻑 젖은 그녀의 귓가에 낮게 속삭였다. 보시오, 당신은 10년 전에 죽은 송장이 아니었소. 내 아래서 이토록 젖어들며 불덩이처럼 뜨겁게 반응하고 있지 않소. 그의 노골적이고 음탕한 말 한마디 한마디가 소아의 이성에 남은 마지막 끝마저 모조리 불태워버렸다. 소아는 두 팔을 뻗어 땀방울이 맺힌 사내의 목을 꽉 끌어안고 그의 단단한 어깨에 쾌락을 참지 못한 손톱 자국을 깊게 새겼다. 사내의 근육질 가슴과 땀으로 흠뻑 젖은 피부가 그녀의 부드러운 맨가슴에 빈틈없이 마찰할 때마다 눈앞에서 별빛이 터지는 듯한 황홀경이 밀려왔다. 이것은 결코 외로운 과부가 꾸는 허망한 춘몽이 아니었다. 살과 살이 강렬하게 부딪히며 만들어내는 찰진 파열음과 좁은 방 안을 가득 채운 사내의 거친 숨소리가 그녀가 지금 완벽하게 살아있음을 증명하고 있었다. 부인, 당신의 속이 나를 미치게 하는구려. 내 오늘 밤 당신의 그 텅 빈 몸속을 모조리 채워주겠소. 사내의 거친 짐승 같은 허리짓이 절정을 향해 치달을수록 소아의 몸은 파도를 타듯 격렬하게 요동쳤다. 폭풍우가 몰아치듯 격렬했던 교접이 반복되고 방 안에는 두 사람의 땀냄새와 짙은 애에게 향기만이 질척하게 남았다. 소아는 탈진한 듯 사내의 넓은 가슴품에 안겨 가쁘게 숨을 몰아쉬었다. 온몸이 물에 빠진 듯 땀으로 흠뻑 젖었고 다리는 후들거려 손가락 하나 까딱할 힘조차 남아있지 않았다. 10년간 목숨처럼 지켜온 정절의 탑이 하룻밤의 불장난으로 허망하게 무너져 내렸다. 하지만 참으로 기이하게도 밀려와야 할 끔찍한 후회나 두려움 대신 가슴 벅찬 충만감과 평온함이 그녀의 온몸을 포근하게 감싸고 있었다. 사내가 거친 숨을 고르며 땀에 젖은 소아의 머리칼을 부드러운 손길로 쓸어 넘겨주었다. 후회하오? 가라앉은 사내의 낮은 물음에 소아는 천천히 고개를 저으며 그의 가슴팍에 얼굴을 비비적거렸다. 모르겠습니다. 모든 것이 두렵지만 다만 지금 이 순간만큼은 마치 구름 위를 걷는 꿈만 같습니다. 사내는 그런 소아를 한없이 다정하고 끈적한 눈빛으로 내려다보더니 그녀의 땀 맺힌 이마에 가볍게 입을 맞추었다. 이것은 꿈이 아니오. 이것이 바로 당신이 지난 10년간 어리석게 놓치고 살았던 짐승처럼 펄떡이는 삶이라는 것이지. 여기가 천당이 아니면 대체 어디가 천당이겠소. 당신과 내가 살을 맞대고 함께 숨을 쉬는 바로 이곳이 진짜 천당이지. 사내의 그 확신에 찬말에 소아의 눈시울이 다시금 붉게 달아오르며 뜨거운 눈물이 흘러내렸다. 그것은 여인으로서 다시 태어난 기쁨과 사내가 안겨준 압도적인 쾌락에 대한 감격의 눈물이었다.
통틀녘의 두려움과 갈등, 이별을 고하는 아침. 밤새도록 미친 듯이 몰아치던 비바람이 언제 그랬냐는 듯 고요하게 잦아들고 창호지에 찢어진 틈새로 희미하고 푸르스름한 여명이 스며들기 시작했다. 저 멀리서 아침을 알리는 닭의 울음소리가 메아리쳐 들려왔다. 그것은 이 꿈 같았던 천당의 밤이 끝나고 참혹한 현실이 들이닥쳤음을 알리는 무자비한 신호탄이었다. 새소리에 화들짝 놀라 눈을 뜬 소아는 자신의 알몸을 단단히 올가매고 있는 사내의 억센 팔을 느끼며 현실의 무게에 짓눌려 숨이 턱 막혔다. 간밤에 천당을 오르내리게 했던 그 아찔하고 달콤했던 격정은 아침 햇살과 함께 산산이 부서지고 칼날 같은 두려움이 그녀의 뺨을 세차게 후려치는 듯했다. 곁에는 피 묻은 팔을 한 낯선 사내가 거친 숨을 내쉬며 깊은 잠에 빠져 있었다. 방바닥에 어지럽게 널브러진 찢어진 옷가지들, 이부자리에 선명하게 남은 핏자국과 쾌락의 흔적, 그리고 방 안을 가득 채우고 있는 짙은 수컷의 채취. 이 모든 광경이 그녀가 어젯밤 돌이킬 수 없는 끔찍한 죄악을 저질렀음을 적나라하게 증명하고 있었다. 소아의 얼굴이 금세 시체처럼 하얗게 질렸다. 어쩌지? 대체 이제 어찌해야 한단 말인가? 날이 완전히 밝으면 행랑채의 늙은 몸종이 아침 수발을 들기 위해 이 안방문을 열 것이다. 그리고 외간 남자와 알몸으로 뒤엉켜 있는 이 참담한 광경을 목격하게 될 것이다. 발없는 소문은 3시간의 전주 고을 전체로 퍼져나갈 것이고 그녀는 10년간 쌓아온 고결한 명예를 잃고 사내에 굶주려 외간 남자를 끌어들인 부정한 환양년으로 낙인 찍혀 멍석마리를 당하게 될 터였다. 소아는 덜덜 떨리는 손으로 자신의 허리를 감고 있는 사내의 무거운 팔을 조심스럽게 떼어내고 자리에서 일어났다. 밤새도록 시달린 육체는 뼈마디가 부서진 듯 욱신거렸고 낯선 통증이 밀려왔지만 그보다 훨씬 거대한 생존의 공포가 그녀를 지배하고 있었다. 그녀는 허둥지둥 바닥에 떨어진 속적삼과 치마를 주워 미친 듯이 꿰어 입기 시작했다. 어떻게든 이 위험한 사내를 당장 내보내야만 했다. 옷매무새를 대충 다듬은 소아가 다급한 손길로 사내의 건장한 어깨를 흔들어 깨우려던 찰나 사내가 스르르 눈을 떴다. 밤새 짐승처럼 번뜩이던 정욕의 눈빛은 온데간데 없이 가라앉아 있었고 맑고도 깊은 눈동자가 허둥대는 그녀를 고스란히 담아내고 있었다. 벌써 나를 내쫓을 채비를 하는 게요. 사내의 목소리는 너무나도 차분하고 평온했다. 날이 밝았습니다. 어서 짐을 챙겨 떠나십시오. 제발 누군가 깨기 전에 흔적도 없이 사라져 주십시오. 소아가 애원하듯 쉰 목소리로 속삭였다. 하지만 사내는 다급한 그녀와 달리 자리에서 일어날 생각이 전혀 없어 보였다. 그는 천천히 상체를 일으켜 앉더니 헝클어진 머리를 쓸어 넘기며 소아를 물끄러미 응시했다. 당신은 대체 어쩔 작정이요? 다시 아무 일도 없었던 것처럼. 저 어젯밤의 흔적이 남은 이불 속으로 기어들어가 평생을 썩어갈 참인가? 그건 제가 감당하고 짊어져야 할 제 업보입니다. 당신과는 일절 상관없는 일이니 제발. 상관이 왜 없소? 사내가 버럭 언성을 높이며 소아의 말을 날카롭게 잘랐다. 단 하룻밤이었을 망정 당신은 내 아래서 울고 웃으며 살을 섞은 내 여인이었소. 어찌 나와 상관이 없단 말이오. 사내의 그 단호하고도 묵직한 소유욕에 소아의 심장이 쿵 하고 바닥으로 내려앉았다. 우린 그저 짐승처럼 휩쓸린 하룻밤의 끔찍한 실수였습니다. 제발 잊어주십시오. 실수? 사내가 어이가 없다는 듯 피식 조소를 흘렸다. 내게는 결코 실수가 아니었소. 10년이라는 어둠의 지옥에 갇혀있던 당신을 내 손으로 직접 꺼내준 게지. 그리고 이젠 나 역시 당신을 이 지옥에 홀로 내버려두고 떠나고 싶지가 않아졌소. 그게 대체 무슨 말도 안 되는 말씀이십니까? 소아가 믿을 수 없다는 듯 눈을 크게 뜨고 되물었다. 사내는 손을 뻗어 파르르 떨고 있는 소아의 두 손을 단단히 겹쳐 잡았다. 그의 손은 상처와 핏자국으로 얼룩져 있었지만 간밤의 그 뜨거웠던 열기만큼이나 무척 다정하고 따뜻했다. 나와 함께 이 지옥을 떠납시다. 나는 관아의 추포를 피해 달아나는 도망자 무영이요. 내 앞길은 험난한 가시밭길이고 당장 내일 죽을지도 모르는 위태로운 목숨이지.
하지만 적어도 당신을 이 얼음장 같은 방구석에 홀로 버려두고 피눈물을 흘리게 하진 않을 거요. 매일 밤 당신의 몸과 마음을 뜨겁게 안아주는 진정한 여인으로 살게 해줄 수는 있어. 소화의 눈동자가 지진이라도 난 듯 격렬하게 흔들렸다. 하룻밤 정욕을 통했을 뿐인 도망자 사내가 자신의 모든 것을 버리고 함께 떠나자고 손을 내밀고 있다. 10년의 명예를 헌신짝처럼 버리고 야반도주를 하라니. 그것은 상식적으로 미친 짓이었다. 하지만 소아는 자신을 굳게 쥔 사내의 거친 손을 뿌리치지 못했다. 사내의 손바닥에서 전해지는 그 맹렬한 생명의 열기가 10년간 꽁꽁 얼어붙었던 그녀의 심장에 봄바람처럼 불어와 다시금 쿵쾅거리게 만들고 있었기 때문이다. 열려의 허울을 벗어던진 소아, 운명적인 도피와 진정한 삶의 시작. 소아는 무영의 거칠고 커다란 손에 자신의 작은 두 손이 완전히 포개진 채로 엇겁의 시간처럼 느껴지는 길고 무거운 침묵 속에서 갈등했다. 어느새 방 안을 은은하게 비추던 호롱불의 심지가 파르르 떨리다 사그라들었고 갈기갈기 찢어진 창호지 문틈 너머로는 우윳빛의 희미한 새벽 여명이 밀려들어오고 있었다. 폭풍우가 휩쓸고 간 자리를 달래듯 처마 밑에 둥지를 튼 참새들이 짹짹거리며 아침을 알리는 소리가 유난히 크고 선명하게 귓전을 때렸다. 이제 곧 행랑채의 몸종이 부스스 눈을 비비며 일어날 것이고 이웃집 안악들이 우물가로 모여들어 하루의 일과를 시작할 시간이 코앞으로 임박해 온 것이다. 이 방문을 열고 홀로 밖을 나선다면 그녀가 지난 10년 동안 이빨을 꽉 깨물며 억척스럽게 지켜온 열녀 소아 부인의 완벽하고 칭송받는 삶이 변함없이 기다리고 있을 터였다. 아무 일도 없었던 것처럼 이부자리를 치우고 핏자국을 지워낸다면 무영이라는 사내가 다녀간 간밤의 일은 그저 열병을 앓다꾼 한여름밤의 지독한 춘몽으로 묻어둘 수 있었다. 하지만 동시에 그것은 평생토록 사내의 따뜻한 온기 한번 느끼지 못한 채 뼈가 시리도록 외로운 냉골 방구석에서 홀로 서서히 말라 죽어가야 하는 끔찍한 생지옥의 연장이기도 했다. 소아는 자신을 놓지 않으려는 무영의 굳은 손을 마주 잡은 채 천천히 다른 한 손을 들어 올려 자신의 가슴 한가운데 벅차오르는 흉곽을 지그시 짚어보았다. 쿵쿵쿵. 10년이라는 세월 동안 마치 돌덩이처럼 굳어버린 시체같이 미약하게만 뛰던 심장이 지금 당장이라도 갈비뼈를 부수고 튀어나올 것처럼 힘차고 뜨겁게 박동하고 있었다. 어젯밤 짐승처럼 거친 이 사내가 자신의 여린 몸을 아낌없이 탐하며 뼛속 깊이 안겨주었던 그 아찔하고 펄펄 끓어오르던 천당. 그것은 한순간 이성을 잃고 휩쓸려 저지른 더러운 실수가 아니었다. 그것은 그녀가 평생을 억누르고 애써 외면하며 짓눌러왔던 인간으로서의 가장 솔직한 본질이자 살과 피가 돌고 있는 생명체로서의 처절한 갈구였다. 그녀는 더 이상 얼굴조차 가물가물한 죽은 남편의 망령을 모시며 자신마저 그림자로 전락하는 삶을 살고 싶지 않았다. 그녀는 피가 돌고 숨을 쉬는 사내의 사랑을 갈구하는 오롯한 여인으로서 미치도록 살고 싶어졌다. 마침내 깊은 갈등의 끝에서 결심을 굳힌 소아가 천천히 고개를 들어 무영의 깊은 눈동자와 올곧게 시선을 맞추었다. 핏기가 가셔 백지장처럼 창백했던 그녀의 고운 얼굴에는 더 이상 다가올 현실에 대한 일말의 두려움이나 망설임 따위는 찾아볼 수 없었다. 제 이름은 소아가 아닙니다. 예상치 못한 그녀의 뜬금없는 고백에 무영의 눈이 동그랗게 커졌다. 이 고래등 같은 기와집에 시집 오기 전 18년 전 친정 부모님께서 귀하게 지어주신 제 진짜 이름은 연화입니다. 지난 10년 동안 그 누구도 불러주지 않아 저조차 그 고운 이름 석자를 까맣게 잊고 살았지요. 연화의 붉은 입술 끝에 10년의 메마른 세월을 통틀어 처음으로 눈이 부시도록 환하고 수줍은 미소가 화사하게 피어올랐다. 무영은 그 아름다운 미소를 가만히 마주하고는 이내 온몸의 긴장이 탁 풀린 듯 소년처럼 맑고 호탕한 웃음을 터뜨렸다. 사람을 베고 쫓기던 거칠고 위험한 맹수의 얼굴 뒤에 깊숙이 숨겨져 있던 순박하고 다정한 사내의 진짜 미소였다. 연화라. 진흙탕 속에서도 물들지 않고 홀로 눈부시게 피어나는 붉은 연꽃이라. 참으로 당신의 지금 모습에 꼭 들어맞는 아름다운 이름이요.
말씀하셨듯 저를 기다리는 앞길은 발이 찢기는 가시밭길일 테고 제가 이 으리으리한 집에서 챙겨갈 수 있는 짐이라곤 참으로 보잘것없습니다. 그런 짐덩이 같은 저라도 정녕 내치지 않으시겠다면 기꺼이 서방님을 따라 나서겠습니다. 연화가 눈물이 그렁그렁하게 맺힌 맑은 눈으로 떨리듯 고백하자 무영은 그 어떤 대답보다도 확실한 행동으로 그녀를 와락 끌어당겨 자신의 넓고 탄탄한 품 안에 으스러져라 껴안았다. 내 이미 이 몸뚱어리 하나뿐인 도망자라 하지 않았소. 우린 이제부터 아무것도 없는 저 밑바닥에서 함께 서로의 체온으로 채워가며 살아가면 되는 게지. 당신을 굶기거나 홀로 울게 하는 일 따위는 내 목숨을 걸고 결단코 없을 것이요. 연화는 더 이상 아까운 시간을 지체하지 않았다. 그녀는 무거운 자개 장롱 깊숙한 곳을 뒤져 아주 작은 무명 보따리 하나만을 꺼내어 소박한 짐을 꾸렸다. 시댁에서 물려받은 값비싼 금은 보화나 비단 옷, 놀이개 따위는 단 한 점도 거들떠보지 않았다. 오직 친정어머니가 시집가는 딸의 손에 몰래 쥐어주며 눈물 흘리셨던 낡은 은가락지 한 쌍과 틈틈이 삿바느질을 해 띠지로 묶어 비상금으로 모아두었던 엽전 몇 입, 그리고 당장 무영의 깊은 상처를 돌볼 지혈제와 구금약이 전부였다. 방문을 나서기 직전 연화는 마지막으로 10년의 아까운 청춘과 뼈저린 외로움의 눈물이 고스란히 스며있는 낡은 안방을 천천히 둘러보았다. 그리고 윗목 한 구석에 고고하게 놓인 죽은 남편의 검은 위패를 향해 다가가 무릎을 꿇고 바닥에 이마를 대어 마지막 큰절을 조용히 올렸다. 서방님. 부디 이 못난 년의 부정을, 가문의 이름을 더럽힌 이 지독한 죄를 원망치 마십시오. 저는 그저 죽은 귀신을 모시는 또 다른 귀신으로 살기보다 살아 숨쉬는 사내의 품에 안겨 진정으로 살고 싶어졌습니다. 부디 저승에서는 평안하십시오. 미련 한 점 남지 않은 마지막 작별 인사를 끝마친 연화는 무영이 내미는 커다랗고 거친 손을 두 손으로 굳게 맞잡고 낡은 방문을 나섰다. 밤새 세상을 집어삼킬 듯 쏟아진 폭우 덕분에 늙은 몸종은 행랑채에서 아직 세상 모르고 깊은 콧꼬리를 하며 단잠에 빠져 있었다. 두 사람은 누구의 눈에도 띄지 않게 조심스러운 발걸음으로 기와집의 낡은 뒷담을 넘어 푸르스름한 새벽 안개가 짙게 깔려있는 진흙탕 마을길을 소리 없이 빠져나갔다. 마을 어기 훗날 자신이 늙어 죽고 나면 가문의 영광이라며 크고 붉은 연려문이 칭송 속에 세워졌을지도 모를 그 텅 빈 공터를 지날 때 연화는 단 한 번도 뒤를 돌아보지 않았다. 그녀의 곁에는 비록 내일 당장 광군에게 목이 달아날지 모르는 쫓기는 신세일지언정 그녀를 차가운 석상이 아닌 펄떡이는 심장을 가진 진정한 여인으로 온전히 바라봐주고 뜨겁게 품어주는 든든한 사내가 굳건히 서 있었다. 비온 뒤 맑게 갠 아침의 차갑고 상쾌한 공기를 가르며 굳게 맞잡은 두 사람의 발걸음은 새로운 생명과 희망을 향해 멀고 먼 산길을 재촉하고 있었다. 10년 수절 과부 소화의 지독하게도 적막하고 숨막혔던 거짓된 삶은 그렇게 빗물에 씻겨 산산이 부서져 끝이 났고 연화라는 고운 이름을 되찾은 한 여인의 짐승처럼 뜨겁고 눈부신 진짜 삶이 낯선 산의 무영의 체온과 함께 이제 막 붉은 아침 햇살을 받으며 찬란하게 만개하기 시작했다. 10년이라는 기나긴 세월 동안 숨죽여 살아왔던 청산과부의 철벽을 단 하룻밤 만에 허물어버린 낯선 사내의 거친 숨결, 그리고 마침내 껍데기를 벗어던지고 진짜 삶을 향해 도망친 연화의 이야기, 여러분은 어찌 들으셨나요? 죽은 자의 그림자를 지키는 허울 좋은 명예보다 살과 살이 맞닿는 살아 숨쉬는 오늘의 체온이 어쩌면 우리가 진정 좇아야 할 삶의 본질인지도 모르겠습니다. 오늘 밤도 두 사람의 아찔했던 첫날 밤처럼 여러분의 가슴을 뜨겁게 데우는 포근한 밤 되시길 바랍니다. 좋아요와 구독 잊지 마시고요. 다음 시간에도 양반들의 멋진 야담으로 찾아오겠습니다. 좋은 꿈 꾸세요.